সিলেট বিভাগর করোনা পরিস্থিতি খুবই খারাপ এখন। হারা দেশর লাখান সিলেটো করোনা খুব বেশি ছিতরি গেছে। এর প্রমাণ মিলছে গেছে কাইল। গেছে কাইল একদিনে সব থাকি বেশি মানষর জান কাড়িয়া নিছে করোনায়। গেছে কাইলো ই বেমারে জান গেছে একলগে নয় জনর। হকলতায় বিভাগর 500-র উপরে মানুষ মারা গেলা। বেশি আছিল নয়া করি করোনা বেমার ধরা পড়া মানষর সংখ্যাও। গেছে কাইল করোনা ধরা পড়ছে আরও 362 জনর শরীলো। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, বুধবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 27,716 জন। বিভাগর চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানষর মাঝে সিলেট জেলাত আছইন 18,276 জন। বাদবাকি এরা অইলা সুনামগঞ্জ, হবিগঞ্জ আর মৌলভীবাজার জেলার বাসিন্দা। গেছে কাইল করোনা বেমার থাকি একলগে বালা অইছইন 125 জন। বালা অওয়া ই 125 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 24,342 জন। গেছে কাইল মারা যাওয়া নয় জনরে লইয়া অউ পর্যন্ত বিভাগো করোনা বেমারে হকলতায় মারা গেছইন 502 জন। ই 502 জনর মাঝে চাইর জেলার আলগা হিসাবে সিলেট জেলার আছইন 407, সুনামগঞ্জর 35, হবিগঞ্জর 22 আর মৌলভীবাজারর 38 জন। বুধবার বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলার নানান হাসপাতাল ভর্তি আছলা 492 জন করোনা বেমারি।